ai nha, xong ai mình đây chỉ một khi mình tin mò ta ai ta ná nắng mà tạm khi mò ai một tạm khi mò ai khi chọn kịch thà mình đang đàn lý con được bỏ chừng con được bỏ chân tay chẳng lấy ai ai đầy xa mơ bay ta đi mở lòng không mau chướng lần sò hơi sụp phía và sò anh chẳng ai nơi điệp tròn thế nè cha cho bạn là người sân mắt ta nè con mắt ta bắt tụi anh một plat hơi bạn tiếp hơi đàn đi con đàn đi nè văn còn anh can tư hãy đây tới mà còn anh can tư đằng hơi cha đàn đi á Sophia mà nè mà con đàn đi ta trên tới trăm hai anh ngồi sân mặt vía hơi rồi nữ cha hai ai cha chân tao mặt vía ta anh mất đàn đi con ba mắt trăm con phong rụt con anh rụt màu sập cồn lần đấy dương sập cồn đằng đấy mà ta anh nhưng mà sập cồn đằng đấy thấy chúng chết rồi thằng show cho từ ta em chẳng bắt cho du hơi sao mình đang viết con nữa ná nếu copy cầm nào viết cái đôi đầu con gì mà ta anh ba mắt vào nè thấy cho áo trơn mà ba mắt cho áo vào con ở là món cháy chôn cây đó để con không miên áo bé ôi men được cái ấy mẹ chà chẳng con sập bài chết nè các anh chị sự bua sự đằng hơi ôi chị sự bua thôi cha ôi ấy mới chập ra trộm chứ mất prang của bị ọt xì nhưng mà vô tất nè anh ta mắt mấy cái chi tắm đang vĩnh ba mắt mẹ năng vĩnh lấy nó làm video trai nữa cho mà con ba mắt trong gì thà ba mắt cho cô một bọc băng cho thấy để sao cô bị không yêu ba mắt con mình chăng ấy để sao cô bị không mau rồi nhé mình ấn cách rồi nè ba mắt có sò sụp heo có sò anh chắc ba mắt nó chỉ mới sụp heo ba cái sọc cho con chạy bị tép ba mắt ở ban đây tao ai tao dương ai mà lan vội giờ ba mắt thấy các bạn tới bay sọc cho dự đằng hơi thay cho bao cùng bọc thế anh mình bao cùng bọc tử thay về đất chờ bao cùng bọc này cho việc một phần nước bàn thôi tự nhiên đẹp vinh tự nhiên bị được rồi anh chỉ sự vô tử ê đằng hai bạn chỉ luôn chẳng đi na này na tôi cho bọc ra với mình xí anh
anh chỉ sự bố tân ao ủa chỗ đâu mà thấy chụp việc là vậy lịch cuột ảnh chết tại anh cho mặt hai dưỡng bộ sai pra mình nói tha dòng mạch tử dưỡng bộ sai pra mình nói tha đang tham một tí này lời dương thơ dùng hơi thả cái lúa đàn đi bà hơi ui mèn hơi tại dương ui làm dùng tao mình đồ Sophie ba mà Vinh hai Sophie Sophie mình nói ta đang đi ra tên đi tế mình nấu tên nè sấy hơi ta kiếm tôi xưa nè cái tên tơ chị thừa bụt á hồi ban sầm lại đôi anh chẳng cho lẹ cho chẳng mong tao lươn chứ mình đi khơi là đi cùng nhau tế cha lại say cho mình khơi tê chẳng ta na tới thà rồi từ xưa bù ra ơn sân bù ra ơn ta bù con chăm tê bát cho mình khơi tê ôi chẳng con chăm bị ta na tới hôi tí con sấy anh cái chạp bắt tớ ha cái chạp tên là cái tham thông hay mà chạp con cái bài này ui nè sấy khi cầm mình đừng đây tích vì chạp sầm đó tiếp nè sấy tớ bắt đăng bật tớ mình bắt tớ bắt đăng tê bao giờ ai bị chụp cam phao để ban sang cái lỡ con xem thì cho mày ở đi chặt máu khăn mình tên bông bầu núi tao quay ai Sophie mà tin đi mà con mắt ta nhưng đàn ni sẽ kê nâng tận na bắt tớ cứ mẹ vô về tập bọc bằng cháu bài thầy mang cái mẹ yeah bà mẹ vô vì tập bọc bằng cháu lá ui con nó soi đi nè ai hai con để sao bay với không máu mình biết nè rồi lạnh vì tê cha ba mẹ ơi bài chất na ơi bài chất na ơi bài chất na ơi bài chất na ơi cậu này cũng bài chất bệ nha con hơi rồi cặp ấy săn váy rồi đằng ốc với tận na tận đây ở hết nè hơi đằng ốc bị nâu quá đó nè đằng ốc bị nâu xì lan được nâu ấy nè dù bao đó nè cho anh tiếc mình chỉ làm kia hai tấn nữa cặp nghiệt bạn ơi lục bè hơi lục nghiệt bạn đấy năng hai thơ ấy cao tua đỡ bự con này miền tập bự đây nó cặp lại luôn mà tao lại nó bị du tiết nó tay bảo tao lại nút tam cái lần chùm đằng lại nó vì miên o đấy lúc bỏ bay cái nam cặp không đắng
អាស្អីគេនឹងឆ្អប់ជីវិតស្រីកំមុំចាស់គ្មានអាណាយកហូយមុខបណ្ដាដើមានអាណាយកហូយមុខនឹងដូចទេពអសរធ្លាក់លើអាចឆ្កែនិយាយបាទនេះងាប់ឯងដល់នឹងខ្មោចលងាប់នេះអូយអាងតនមួយទឹកមួយភក់អីផងល្ងាចបាត់ល្ងាចដោយមេឃអញធាក់កង់អញនេះអូយជីស្រួលទៅតាមតិចទៀតហ្នឹងនៅហើយមកប៉ះវាឆ្ងាយដែរនេះដឹងមានអស់អត់បើអត់មានបោះអញខាក់បោះហើយបើអត់មានអស់អញខាក់ជើងបាទនេះដឹងគេយកអស់តាណាឃើញគេមកកាប់ម្សិលមីងតែឥឡូវមករើអស់សិនដឹងមានអស់ហើយអត់ទេមើលសិននិយាយគេហ្នឹងអត់អស់អូយចុះណាគេនោះមីអស់ហើយណាគេខ្ញុំម៉ាក់ប៉ាមកបោះបង់ចោលអីឥឡូវយប់ស្ងាត់នេះឥឡូវទៅនៅមួយយាយហ្មងដេសាយាយក៏អត់មានកូនអត់មានចៅដែរចាយាយតោះអូយយាយកង់មានតែមួយហ្នឹងយាយពងឆ្ងល់នេះឥឡូវដើរអង្គើកង់ទៅរត់ទៅអង្គើកង់ទៅហ្នឹងហើយអើយវាទៅទៀតហ្នឹងណាយប់លោកហើយចានេះវិញគេមួយវិញប៉ាម៉ាក់ខ្ញុំគាត់ទុកឲ្យម៉ែឪឯងឲ្យចិត្តដាច់ម្លេះគាត់ថាខ្ញុំខ្មៅឲ្យកង៉ែអើយខ្មៅយ៉ាងណាក៏ជាកូនយើងដែរយើងកុំធ្វើអញ្ចឹងអីពីមើលបាបដាក់ទៅហើយឆ្ងល់អស់ហើយនេះតែឲ្យហូបបាយហូបទឹកហើយនៅទៅលោកយាយចាប់ពីថ្ងៃនេះទៅហៅយើងតែយាយសៀទៅចាលោកយាយសៀយាយពិតជាចិត្តល្អណាស់ធម្មតាទេមនុស្សចាស់នោះផ្នែកមានបើមិនធ្វើមិនកើតមិនស្ដីមិនថាក៏វាមិនល្អរុញកង់ទៅមុខទៀតសិនហើយកង់យាយក៏រៀងខូចដែរអញ្ចឹងមានតែរុញទេមិនឡើងលើភ្នំទៅអីឯងយេនេះដល់ផ្ទះលោកយាយហើយវ៉ាវផ្ទះលោកយាយសៀស្អាតណាស់អញ្ចឹងណាឯងយាយបានទៅទុកទៅចុះលោកយាយមកនេះគឺជាបន្ទប់ឯងជាមួយនឹងបន្ទប់យើងមែនក៏អីលោកយាយហើយលោកយាយសម្រាននៅឯណាទៅយើងសម្រាននៅក្រោមក៏បានដែរលោកយាយខ្ញុំសម្រាននៅក្រោមវិញអញ្ចឹងក៏អញ្ចឹងចាស់នេះយើងរៀបចំកន្លែងដេកហើយឥឡូវឯងយកអាវឯងទុកបន្ទូលនេះទៅណាហើយទៅមួយទឹកទៅមួយភក់អីទៅចុះលោកយាយយាយតិចទៅមួយហើយនេះមួយទឹកហើយលោកយាយមួយទឹកហើយអញ្ចឹងអង្គុយចាស់អូយយាយភ្លេចសួរថាឯងឈ្មោះអីដែរចាលោកយាយខ្ញុំឈ្មោះដានីដានីអង្គុយទៅចៅចាលោកយាយសៀយាយរត់ទៅមួយទឹកដែរហើយមួយទឹកហើយនេះជីសួរឯងពិតកាត់នៅទៀតតែឯងហូបបាយហើយនៅចាលោកយាយខ្ញុំហូបហើយពេលនេះខ្ញុំពេចរាប់យាយពេលហ្នឹងម៉ែឪខ្ញុំដាក់
nhưng mà ai nhục nhưng là chẳng đo còn lại đâu chắc là cùi liền đó nó chờ chắc là cái gì mày ủ còn đừng ấy cái chất đạch lá nó ủi sọc đai nó nè giờ kia mà chấm cho rồi kia miên thả bịa thả hao tại dây rồi còn một đai ở bục cho còn ôi kia châu riêng cái này là chun từ hai mặt đai nó cái chất đạch ở bục nó cái chất đạch đấy hơi giác là con bay khmau sao khmau của con mình khmau của con xó của con bà cát mát đời thlok chim tận thlok hơi hay là mấy con nó thành chắc nó đâu miền ra ăn tiếp cho con trong nông sống trâu được bạn làm hai là miền sao phò chụp bạch ơi ui bỏ con chụp nó này bài ta tên nó ơi khiển bài ta bật đèn non bật ai hải dân hơi bật kia xua thật bàn mày mọc nè mình qua thật đáp được bàn thế prap thà cái mọc nhà rồi có prap thà đây ở bốc phía slap chúng ta này không mùi nha bế cái xua tha không mùi anh trao giấy không mùi anh tha cha rồi có lại bà cái xua mai ơ gần á gặp thà mai ơ slap thấy giấy cái một slap đây chẳng biết là giấy chỉ độ một tệ tay bà cái xua thay giấy ná cứ dương lời trái chan á đối được giấy mà bóng ôn bay nè giấy không gì xía cứ cột bò tốt mất giấy xiếng hơi nắng giấy sòi chao ghê là đào món lụt 10 bỏ hơi để thấy anh ôi hơi rồi chào chỗ để sân chào chỗ đây chào là ghê cái phần mình châu thôi chẳng gì chỗ địch một hơi nè chào ghê hơi được giấy chân lọ nè đó ôi cho này này cái bao biển non chê ôi khơi lại dây miếng con bắt hào chắc là ra cái bao tiết nó thật chào nó đó xây thế đây cơ ê đây mình lụa chăng thế là một bài thực hiện thế ơi bạn đây luôn Pramឆ្នាំកន្លងផុតទៅថ្ងៃនេះថារត់ទៅកន្លែងធ្វើការហ្នឹងទៅផ្ទះលោកយាយសិនភាសាបែកគាត់យូរនឹកគាត់ដល់ហើយណាផ្លូវជាដើរយូរនោះនៅឯនោះទេដូចគួតចេះដឹងលោកយាយកាត់សក់ទុកយ៉ាងណាហើយទេមើលខ្ញុំនឹងជូរហើយ
មិននឹងចូលថាប្រហែលឆ្នាំទេនេះឥឡូវនេះខ្ញុំអាយុ20ឆ្នាំហើយអូយចូលហើយបាត់ដល់យល់សិនថារកទ្វារសិនអូណែខ្ជិលរកអង្គរៈណាបងក្រៈចង់យកស្រីដូចគ្នាមិនចង់យកប្រុសទេកន្លែងធ្វើការចិត្តនេះដែរអញឡានថៃហ្នឹងបើកឡានខ្លួនឯងវិញស្រួលជាងអូយចោលស្រួលកន្លែងនេះពិបាកណាស់ខ្លាចទេទៅចិត្តអូយកន្លែងនេះគឺមានអាផាតមិនដូចខ្ញុំដែរអាផាមិនអូយមិនគេបាច់ប៉ាហៅអើយអូយអូយដល់តែមកយាយហើយអញឲ្យណាអ្នកណាគេនឹងមកឈប់មកទេខ្ញុំអញចូលដល់ក្នុងផ្ទះទៀតហាឡានចៅស្រីដានីទេលោកយាយសៀអូយចៅស្រីអូយចៅស្រីអូយយាយនឹកណាស់ចាអូយយាយអោបមួយមិនចាអូយហើយចៅឯងបាត់តាណាយូរម្ល៉េះអូចៅមកធ្វើការអីលោកយាយអញ្ចឹងទៅកន្លែងធ្វើការចៅសុខសប្បាយតាមផ្លូវណាចៅហើយមកជួយលេងយាយផងចាលោកយាយលោកយាយខ្ញុំសុំអោបមួយទៀតមកលោកយាយអូយលោកយាយខ្ញុំនឹកលោកយាយណាចៅយាយគេនឹកចៅដែរលោកយាយខ្ញុំសុំទៅកន្លែងធ្វើការខ្ញុំអត់នៅយូរទេចាចៅអូយចៅហូបបាយទៅយាយមកពេលទេចៅលោកយាយហូបបាយចាស់លោកយាយមកពេលទៅអត់ទេលោកយាយចៅប្រញាប់ចាចៅឲ្យក្រុមហ៊ុនរីចម្រើនណាចៅអូយចៅស្រីខ្ញុំមានតែលោកយាយម្ដាយឪពុកគឺមិនដឹងគាត់តាណាហើយទេមិនដឹងគាត់រស់ឬក៏ស្លាប់ទេជីសិនអ្នកណាគេនេះដូចប៉ាម៉ាក់តាអ្នកណាគេណាហាលោកប៉ាអ្នកម៉ាក់តាហាកូនស្រីបងស្រីនេះម៉ែសុភានឹងឲ្យកូនស្រីមកពីមីសុភាណាបំផ្លាញទ្រពអស់វានាំប្រុសឈ្មោះវាហើយឥឡូវប្រុសឈ្មោះវាដណ្ដើមទ្រពអស់អ្នកម៉ាក់អូយកូនអើយឲ្យម៉ែសំទោសដែលម៉ែយកកូនទៅបោះបង់ចោលអត់អីទេអ្នកម៉ាក់អញ្ចឹងកូនសុំទៅកន្លែងធ្វើការសិនហើយអត់អត់ចាំនៅទេនៅផ្ទះរបស់អ្នកម៉ាក់មែនទេកូនមិនមែនផ្ទះរបស់អ្នកម៉ាក់ទេតែផ្ទះរបស់អ្នកណាគេវិញគឺផ្ទះរបស់គេទេកូនអញ្ចឹងម៉ាក់ចាំខ្ញុំជូនម៉ាក់ទៅនៅផ្ទះរបស់ខ្ញុំគឺផ្ទះជនបទទេម៉ាក់ចាកូនអូយបងស្រីដានីអូយកូនប៉ាសំអុកមួយមកកូនអូយកូនអើយអូយម៉ាក់សំអុកមួយដែរមកកូនចាម៉ាក់អូយកូនអើយកូនបងស្រីសុភាទេបងស្រីណាឥឡូវបងស្រីសុំទៅកន្លែងធ្វើការមកផ្លែសិនចាបងស្រីប៉ាម៉ាក់និងប្អូនស្រីទៅជារោគរ៉ាដល់ហើយប្អូនស្រីក៏អញ្ចឹងទៀតនាំប្រុសនាំឈ្មោល
ជំរាបសួរអ្នកស្រីជំរាបសួរអ្នកស្រីអញ្ជើញមកអ្នកស្រីទៅណាមកណាដែរចាខ្ញុំមកតុកលេខអនុលេខាគាត់នៅខាងលើកម្មចដាវវែងដល់ហើយនេះហើយឯងមកទៅពីកាមេគុតនេះដូចវែងដល់ហើយស្ថាគីឯងមើលទៅមើលបុគ្គលិកប្រជុំតិចមើលរត់ទៅពិភាក្សាសិនហើយកន្លែងនេះកន្លែងប្រជុំហ្នឹងវល់យកខានមកបានឆ្នាំផ្លេចឆឹងហាអ្នកស្រីដានីមកហើយហ៎ឯងមើលកូនចៅឲ្យបានល្អណាចាអ្នកស្រីដានីជំរាបសួរចាអរគុណតែនឹងមានបុគ្គលិកទៅចូលអត់ទេនេះមកស្ថាគារស្រីការងារស្រីមានតែខ្ញុំហើយនៅបងសុភ័ណ្ឌតែប៉ុណ្ណោះចុះបន្ទប់នេះអ្នកស្រីមកហើយមែនទេចាអូយជំរាបសួរអ្នកស្រីចាអរគុណច្រើនចាជំរាបសួរដូចគ្នាអូកន្លែងនេះគេកំធ្វើអីអូគេប្រកាសធ្វើគេធ្វើកន្លែងហ្នឹងចាណាអូដាក់តុប្រជុំហើយដាក់តុប្រជុំអូអ្នកស្រីតែអ្នកស្រីមកមានការអីអ្នកស្រីប្រាប់ខ្ញុំមុនចាខ្ញុំចង់មក surprise ទាំងអស់គ្នាហ្នឹងអូយអ្នកស្រីហ្នឹងហើយអ្នកស្រីឥឡូវបុគ្គលិកដែលមកខ្ចីលុយខាងយើងគឺមានច្រើនណាអូយហើយបុគ្គលិកដែលដាក់ពាក្យធ្វើការក៏មានច្រើនដែរហើយសមត្ថភាពគេគឺល្អមើលភ្ញៀវបានល្អទៀតចាចឹងខ្ញុំអរគុណស្រីបានមកយូរហើយនេះខ្ញុំទៅមើលខាងក្នុងផ្លែទៀតសិនអូយកន្លែងនេះគុកតាមបន្ទប់នេះគឺបន្ទប់គេបន្ទប់នេះបន្ទប់សួរទៅវិញហើយជូនម៉ាក់ប៉ាបង្កើតខ្ញុំទៅផ្ទះដែលនៅជនបទផងដែរតែមិនដឹងស័ក្តិសមនឹងគាត់រស់នៅអត់ទេដោយសារគាត់រស់នៅតែក្នុងរាជវាំងតែប៉ុណ្ណោះលោកតម្លាក់ខ្លួនចុះហ្មងតាហត់ណាស់ចុះឡើងអញឡើងស្វាំងភ្នែកអស់ហើយរត់ទៅហៅលោកប៉ាអ្នកម៉ាក់សិនហើយខ្ញុំមកគ្មានអ្នកណាជំរាបលាសោះបុគ្គលិកអស់នេះបានតែដេញចោលតើតែដូចវិហោហេតុវិញអូគេអត់ជំរាបលាសោះតប៉ាម៉ាក់ខ្ញុំជូនប៉ាម៉ាក់ទៅផ្ទះខ្ញុំតប៉ាចែកបាតកូនបាទមកទាំងអស់គ្នាមកចាអូខេកូនចាបងឡានីតើបងធ្វើការបានមែនទេចាកូនឡានីហើយកូននៅជាមួយអ្នកណាគេទៅគឺកូននៅជាមួយលោកយាយម្នាក់ដែលគាត់ចិញ្ចឹមខ្ញុំអូយលោកប៉ាចង់ស្គាល់ផ្ទះគាត់ដល់នេះគឺជាផ្ទះគាត់ដែរខ្ញុំជូនទៅអីតែនឹងទេអីលោកយាយអូយដានីចៅចុះពួកគេនេះគឺជាអ្នកណាគាត់គឺជាប៉ាម៉ាក់បង្កើតនិងប្អូនស្រីរបស់ខ្ញុំខ្ញុំចង់សួរឯងយូរហើយហេតុអ្វីក៏ឯងបោះបង់កូនចោលគាត់កូនស្បែកគឺខ្មៅស្បែកខ្មៅកូនយើងដែរណាខ្ញុំដឹងខុសហើយលោកយាយបើដឹងខុសចឹងល្អណាស់ឥឡូវឯងនាំគេទៅណាខ្ញុំនាំពួកគាត់ទៅផ្ទះឈើរបស់ខ្ញុំដែល
សាងសង់នៅជនបទនាំទៅចុះតែកុំឲ្យវាប្រព្រឹត្តអំពើចឹងទៀតណាចេះលោកយាយតោះមកទាំងអស់គ្នាលោកយាយខ្ញុំជម្រាបលាទៅសិនហើយលោកយាយខ្ញុំជម្រាបលាទៅសិនហើយទៅចាស់អូយតើនៅឆ្ងាយទេឆ្ងាយដែរអញមិនមែនជីកាត់នោះទេចាអត់ទេប៉ាម៉ាក់គឺជីកាត់នេះពេញតើអីមិនក៏រត់ចូលឡានអញ្ចឹងបងស្រីខ្ញុំពលឡានឲ្យឈាមទៅចាំប៉ាម៉ាក់រីកវាំងផ្ទះរបស់យើងពីមុនច្រឡំរីកវាំងគឺនាងសុភីនេះវានាំប្រុសវាឈ្មោះវាមកហើយដណ្ដើមទាំងអស់អូយសុភីមិនឯងធ្វើអញ្ចឹងខ្ញុំនឹងខុសហើយនឹងខុសកុហកពេលដែរឯងចង់តែដាក់ក្បាលឲ្យអាជះតើដូចត្រង់ម្លេះហើយម៉ាក់កុំស្ដីឲ្យសុភីអីសុភីក៏នាងមិនដឹងអីដែរមិនដឹងស្អីអីក៏ចាស់ក្បាលឡើងអាលីក្នុងហើយនឹងធ្វើភ្លើបែបអញ្ចឹងកើតទៀតណាខ្ញុំកោតប៉ាម៉ាក់អីវ៉ាន់ដាក់ណាប៉ាម៉ាក់ដាក់គូឡានហើយអូខ្ញុំភ្លេចចុះឯងមិននាំប៉ាម៉ាក់ទៅនៅក្រុងទៅប៉ាម៉ាក់ទៅនៅក្រុងបាច់កើតបើកូនមិនទាន់ទិញផ្ទះនៅក្រុងផងនោះកូនទៅបានធ្វើផ្ទះនៅនេះមួយនេះអូយធំអត់កូនល្មមប៉ាម៉ាក់រស់នៅកើតហើយប៉ាម៉ាក់ចង់សាងសង់អីសាងសង់តាមនឹងក្រោយទៅតែមិនដឹងប៉ាម៉ាក់រស់នៅបានឬអត់ទេដោយសារប៉ាម៉ាក់ធ្លាប់តែនៅផ្ទះធំទំនើបខ្ពស់មិននៅផ្ទះតូចបែបនេះស្រួលប៉ាម៉ាក់នៅមិនកើតទេអ្នកណាថាប៉ាម៉ាក់នៅមិនកើតប៉ាម៉ាក់នៅកើតហើយតែមានផ្ទះនៅប៉ាម៉ាក់នៅកើតទាំងអស់ចំផ្ទះខ្ទមប៉ុណ្ណាប៉ុណ្ណីក៏ដោយមីអូនមិនធ្វើជីអញ្ចឹងប៉ាឯងភ្លេចផ្លូវនៅផ្លូវណាកូនផ្លូវដែលប៉ាឯងយកកូនទៅបោះបង់ចោលនោះកូននិយាយលេងទេប៉ាកូនក៏នៅរាប់ប៉ាម៉ាក់គឺជាប៉ាម៉ាក់របស់កូនដែរហើយសុភាក៏កូននៅរាប់គឺជាអូនស្រីដែរហើយកូនផ្ទះនៅឆ្ងាយផ្សារចឹងអីហ្នឹងប៉ាម៉ាក់កូនតាមនេះកូនសម្រាប់លំហែតើតែបើប៉ាម៉ាក់ចង់នៅក៏អត់ទៅអ្នកណាថាប៉ាម៉ាក់អត់ចង់នៅប៉ាម៉ាក់ចង់នៅចង់ងាប់នេះឲ្យបានតែថ្មីនៅនេះព្រោះថ្ងៃតែសុំក្រោមផ្ទះគេជ្រកជុំប៉ាម៉ាក់គ្រាប់ធន់អើយអញលាប់ឡាននេះវ៉ៃនេះវ៉បើហើយអាយក្លាប់ឡានមិនចឹងកូនខ្ញុំមិនដឹងប៉ាប៉ាម៉ាក់គូនជីតលាក់ហើយកូនធ្លាក់ប៉ាម៉ាក់ងាប់បងប្អូនអើយជប់ឡានហើយជីទៅខ្ញុំលាក់ចុះសិនឡានអត់ដែរហ្នឹងលើសមុនទៀតកូនតែប៉ាម៉ាក់ចុះមកឡាននោះមិននៅហ្នឹងចុះខ្ញុំគ្នារត់មកប៉ាម៉ាក់អូនខ្ញុំអត់លេងអីផ្លោះស្នៀតរហូតខ្ញុំអត់យល់ទេនេះ
ដឹងកម្មរាសាពីណាមកអូស្ត្រាលីនឹងក្លាប់ឡានបងប្អូននៅចាំរឿងមហាមិត្តទាំង6វគ្គដាលេងនឹងអត់អាហ្នឹងក៏ក្លាប់ឡានដែរហើយនេះមកក្លាប់ឡានទៀតបងប្អូនខ្ញុំអត់យល់ឥឡូវយើងកាត់មួយសាច់រឿងយើងវិញហើយកូនមិនតក្លាប់ឡានអញ្ចឹងណោះប៉ាម៉ាក់ឡើងមកប៉ាម៉ាក់ប៉ាម៉ាក់ចង់ឃើញផ្ទះដល់ហើយនេះឃើញប៉ាម៉ាក់ប៉ាម៉ាក់ចាំកូនផងអញមិនចាំហងឯងទេហងឯងមានជើងដើរមកចាំឲ្យគេចាំហីចាស់ក្បាលណាណីហើយឲ្យគេចាំទៀតប៉ាម៉ាក់ចាំគាត់ទៅកូនណាឲ្យប៉ាម៉ាក់សុំទោសផងណាដែលប៉ាម៉ាក់ធ្វើអញ្ចឹងដាក់កូននេះប៉ាម៉ាក់ផ្ទះអូយធំណាស់កូនអើយធំកូនធំខ្លាំងណាស់ប៉ាអាចរស់នៅបាននេះប៉ាម៉ាក់នេះអូយកូនអើយធំម្លេះលោកអើយប៉ាម៉ាក់អង្គុយសិនតាចុះអ្នកម៉ាក់មិនទៅអង្គុយនោះអញ្ចឹងខ្ញុំចង់ទៅមើលនៅលើអាចទៅមើលបានតែប៉ាម៉ាក់មិនណាមកនេះប៉ាម៉ាក់ឥឡូវកូននាំទៅមើលទីធ្លានៅមុខផ្ទះនៅខាងមុខឬខាងក្រោយផ្ទះនេះប៉ាម៉ាក់តែនេះគឺកន្លែងមួយទឹកប៉ាម៉ាក់ណាបាត់ចារឿងឪពុកម្ដាយចិត្តដាច់បានចប់ដោយស្ថាពរខ្ញុំសូមអរគុណបងប្អូនដែលបានតាមដានរឿងនេះខ្ញុំសូមអរគុណទីង